హలో ఫ్రెండ్స్, రెన్యూ మిషన్ ఉంటుంది కదా, దీనికి నేను మిషన్ కొన్నాను. దానికి బ్రేక్స్ రాలేదు, సపరేట్గా కొన్నాను. ఇలా సపరేట్గా వచ్చాయి. ఈరోజు ఫిట్టింగ్ ఉందన్నమాట. చూడండి, ఇన్ని పార్ట్స్ ఈ బాక్స్లో వస్తాయి అన్నమాట. విడిగా తీసుకున్నాను. ఇవన్నీ ఇప్పుడు ఫిట్టింగ్ చేపిద్దాం. ఓకేనా? ఫిట్టింగ్ అయిపోయిందండి. చూడండి, ఇది ఈ సైడ్ ఉండాలి. మనమే ఇంట్లో ఈజీగా ఫిట్ చేయించుకోవచ్చండి. మీరు కూడా ట్రై చేయండి.